你早为浪漫就冲了松，你早为浪漫就冲了松，垃圾的司机弄不出，年年的狗变了家松子，年年的狗变了家松子。 张不灵，张不灵的罗布，伊阿兰张不灵，张不灵的祖爷爷，两个郎人家的钱包，张不灵，张不灵来人家去，阿兰张不灵，张不灵来江西去。 米苏尼日日一，罗森杰当杰的德拉格，罗森杰当杰的德拉格，空卡真杰的拉玛拉，古明就多杰的吉拉苏，古明就多杰的吉拉苏，杰拉米苏尼日日一，罗森杰当杰的德拉格，罗森杰当杰的德拉格，空卡真杰的拉玛拉，古明就多杰的吉拉苏。 古明就多杰的金拉松，亚瓦拉人波杰，藏布林藏布林的林波杰，阿兰藏布林藏布林的老波杰，两个拉人杰的钱波，藏布林藏布林拉人杰杰，阿兰藏布林藏布林拉江西杰。 Thank you.
소원 가서 이제 남이 취 이제 제다 제와이나 다 강두 전에 이제 당 좋아. 하다 남아. 얘네 당세. 이제 뭐 예매도 제가 세 줘라. 소 예당 아니 아니 남아. 당세 소데 뭐 예매도 제. 아니 대유 미빙 안로 라인이 다 두바 제게 줘라. 아니 된대기 두바 제비 두베기 노토 제에 대라지라 제발라. 아니 소사에게 제라. 네네 연락 덤비고네니 조사 대상 제네니 선언년도 사네니 조사 대상 제고에 지지로와 덤리진이 전에 아니 제당에 뭐 보시면 저기 꼭 등하로 인간의 선언도네 백개와 선보죠 아니 저 단대로 뭐 챈다 아니 그것 미세 초소기 있는 거 리제네 아니 니마 이제 결혼 아니 다 덤리 두 번째 대비 아니 신대네니 지 소중한의 신나인지 가서 다 변다 챔보지 줘야 아니 맞아 제당이나 데려와 소소 변다 쳐보지 두 소세는 가와치 비거라 아니 소소 캐손지라네 가와치 그치지로 인산이 껌데라 딘디기 가와 세디지 모보장지라 가와치 외바이나 아니 텐데 저 대화 주에 얘니 껌치 좋아라 오늘 돈에네 가와치 외바 제 거바 인터넷에 인사 텐데게네 라바던 거로 전에니 지 미세긴 저와 예비 차네니 소소 영원에니 지서 이런 적에다 가와치 그에니 신데네 개체보 아니 워낙 가르치 제구래에서서나 아니 가서기 제당이나 가서기 다 대리손이 가서기 베비기 내 내당도 지시는 내당 조본의 제례로 내당 조본의 제례다 아니 무엇이 가서기 베기 최단지 때 강기 찬노로라 미세기 투제 여행이 아니 그러는 뭐 전에 아니 소화도 이 그거 중화돼야 나도 저기 소소 거스 버버지 냉게 제례다 아니 지 예당한 세네리, 상제 세네리, 라마 세네리, 니 코로나야, 지 투자와 침묵이 가서 려야 인자니, 가서 강가에 지 망아지 저와에는 망아지 려야. 아니, 가서 대리 망아 가리죠, 그래서 세소나, 니 고서 장고 침묵 쪽이 유비, 니 리스 마집이 집어 담바나, 니 끝에, 니 개발 장세 받는 애에게, 니 소화다. 아니, 아니 랑 변의 배우 강진이 정라서 비 타입이 선전하지니 지 님의 투조가 마투로서 뭐유이 된다라니 소아다 아니 대나 아니 랑이 남의 집이 타입이 선전하라니 지 내내 대치 내내 정대니 새로네니 지 딘드기 추어다 상생이 되어야니니 상제 되다란 되어지네니 조비 상제적 고만라 터버지 용과 쇼사네니 홍화된지 그들지기 홍화전에는 가족이지 두바지 제와에서나 아니 라니이라 아니 개성영에 아니 진영이잖아 편도영에 어떤데잖아 아니 주여생에 주이시에나 젤롱어 그구마리 소속이니 개성라 그리 지게 슬레이나 개성영에 석강롱어서 그무경에 아니 저 대지영에지 그러와 어떤데지기에는 가 맞아 대영에니 마스는 강가에 대한 홍화야보지지 아니 무지거라 아니 소화야보다 아니 소화다바대야지 내단지러바나기 베딘시리에 소바예니 진장벌이니 대치에 소바던데 이만하잖아 아니 소화다는 은행아속에 단다치보지 루토에다 아니 대리지용거리에서는 아니 대리지려와지 마롱어는 은행교와서 뭐죠 미세기 주도 고리쟁에서 미세 투지체시오기 아니 미세 들어주면도 투지체 Today we are practicing the 100,000 soul offering to Mahaguru Pema Sambhava. In Tibetan, this ritual feast is called Bumtok. Bum means 100,000 and Tok means an accumulation or a gathering. At this Tok feast, we spiritual practitioners gather together to meditate, to make offerings and to ritually feast together to accumulate the causes of merit and wisdom that lead to enlightenment on the ultimate level and to accumulate on a relative level the causes and conditions for temporary happiness, peace, and well-being for all living beings. In Tibetan, we call Pema Sambhava by the name of Guru Rinpoche, meaning Precious Master, because he was the spiritual master who brought all the precious Buddhist teachings from Sutra to Tantra to Mahamudra and Dzogchen to Tibet from India in the 9th century. How to practice Tsok was taught by Guru Rinpoche himself to his first disciples as a skillful way to remember him and to contact with his wisdom, his love, and his compassion. Guru Rinpoche always said, "For anyone, man or woman, who has faith in me, I, the lotus born, have never departed. I sleep on their threshold."
So when we practice Chok or any other time we remember him, we can have faith that Guru Rinpoche is with us and protecting us, just like someone who would keep watch at our door while we sleep at night. We offer all of the gathered offerings and supplication prayers to Guru Rinpoche, as he is the essence of all the Buddha's wisdom and all the Buddha's activities combined. So that is why we call him Mahaguru, meaning great or unsurpassable master, as his great kindness is unsurpassable to Tibetans and all living beings who have faith in his teachings. In the Sanskrit language of India, Guru Rinpoche is known as Pema Sambhava or Pedmakara, meaning the lotus born, as he did not have a normal human birth. According to Jungyun Khonto Rinpoche, this is how he was born. In the land of Uddiyana, situated to the west of Bodh Gaya, there was an island in Lake Dhanakosha, on which appeared a multicolored lotus flower through the blessings of the Buddhas. Buddha Amitabha sent from his heart a golden vajra marked with the letter Shri into the bud of this lotus flower, which miraculously turned into a child 8 years of age holding a vajra and a lotus adorned with the major and mind marks. The child remained there, teaching the profound Dharma to the Devas and Drakanas until he was found by King Indra Bodhi, who adopted him as his son and heir to the throne of Uddiyana. From perspective of Tibetan treasure revealers, Guru Rinpoche was already enlightened at the time of his spontaneous birth on the lotus flower, but he chose to display human qualities and practice the gradual path of enlightenment, obtaining all the levels of spiritual mastery in order to teach others how to follow in his footsteps. When Guru Rinpoche came to Tibet in the 9th century at the invitation of King Chisung Detsen and Khenpo Bodhisattva, he helped to build Samya Monastery. He helped the first 7 Tibetans to become monks and to establish the ordinary Sangha in Tibet. And he also trained the first practitioners to translate the Buddhist texts into Tibetan from Sanskrit. Guru Rinpoche also blessed the land of Tibet, mountains, caves, and other places to become special places of the spiritual power to help later practitioners to have auspicious conditions for spiritual practice. He accepted it and taught the first 25 disciples to establish the lineage of spiritual concert, hid many Dharma treasures in space, in the ground, and in the minds of the 25 disciples who would reincarnate to discover the close lineage of teachings in the future. He also left the prophecies that would identify as the 100 Tirthas, the treasure revealers, who would come later to continue his spiritual legacy, so that these teachings would have been seen as authentic and directly from Guru Rinpoche himself. So this is just a short explanation of why Guru Rinpoche is so precious to Tibetan Buddhists, and why we believe that if we practice him, that is the same as practicing all the Buddhas. This year is especially connected to Guru Rinpoche, as he was born in the fire monkey year at this time. So we are taking this precious opportunity to practice the 100,000 soul offering to remember Guru Rinpoche's precious teachings and to wish for the enlightenment of all living beings, and that all may be experienced both temporary and ultimate causes of peace, happiness, and everything that is auspicious. Thank you. Tadanti nganjur nima taxian nongden chuzo anchebato ta yasan doji tsajan korang ke misa ke kule chenpo chi chende tadi nane tada talo misa ke tuchiba chen guru rinpoche ke ane tuchen tang ta tuyten de trida ke monso nima nga tatiri ngoyogi ke nya tsejute kitiyori teyende yang
지 로상 자침부지 땅 깔에 자침부지 제 못소세지 데리 초데 데 그바로 가르이 전선으로 가르이 데 팬토로 가르이 땡아서 하고게 데 개침부리 되게 땅에 자침부 희게 말이 데 데네 지 배사로 갈아간서 데리야 땅 지 소소야고 땅 메세 추에던 데 냐랜로 지 제 땡게 임부근에 데네 도서지 강 희바데 휴교랑 가서 정말 난사리 그바 난사 인자 미세 개로 개문도 되네 데네 냐 계적히 그것에 대해 라소 효약이 전선 조대이 대시 단계에 다 넘버 산제비 출루근원에 가서 코아빵이 아니 타바토에게 주조대 가르토니 그랬으나 소소바던 드바샹을 토니 영대기 말이 아니 런젤 예비게 드바데 파 포인트 당 런젤 선넘도 예히게 초초 조바시바 티토레 되는 코아빵 and taba to sanje we get david to yak jo da was so the so so de jang cha de de jira o te in de da ta cho se de zo ane san nam da yi he ge cho na ma ne zo ba shi bi ge ta chi ba dan pa ba ji cha de de jira an shi dan ge da cho ge chi ba dan cho ge de ba le te ne ji cho ge ngo zo sanje da ane ji 타바당 판친 침을 그 검은 터야지 드리지 땅도 마제베 친데 다오지를 찾아와이나 아니 초내게 이제 딱 초기에 전체가 가서 저거 가르치게 해서 나가던데 아니 양초야 봐 소사 봐 뉴저랜드 봐 틀린 조아 어 된다 이게 돼 초근어 이게 돼야지래 디 Tiki ta tsin de tang shima ke nyanen cha song tsu nyingpo dugyo yin rwo chi ten ten cha diyo. Tiki ndi tsin de tawo chi la cha yaba yin na yang, ane ji tse rangwa, sun nang pewa, ne meba, ndepi ten rwa ye de tata tso ke ji dunche ke yante de la ten de yang de yin. Tiki ndi tata tso ke nga zin de tso nembe ka tsu yo tongpo ji gongwa tang xiaba gongxia ke to ni shiki to de rongyue le yuebe ke nyamu ba. 근데 저기 좀 뜸이던 드레벨게 레잉에 뭐 가르사야나 대파 메워시야게 아니지 가정 운영하다고 이제 차대야 이 토를 다단지 선바 주된 게 토를 초기 쳐봐다 이 신문조로 이게 쳐봐 내려오지 향 이 토를 이지게 토네 양 아주 그 이 메워시에 대 쳐봐 산지 못 쳐봐 몸보지 푸기여 전 소속 선반한 전에 대게 선남 그 초조로 선남 그 초조선나 선남 사비 미 선바 탄친조 세대 선남 게 초대 조원도 라인 게 아니 이 생을 토를 대바다 생을 토를 그바 가래 여바데 라기 좀 줘야지 춘이 차대로 저래 안 돼요 저 단계 에지 대체 못 되게 말에 대다가다 대면으로 선통 건데 지 초사하게 저절 상나 땅에 피기 여도 하장 그 근고 침보라고 저래 그러나 지 내비 로주기 전에 돌아가서 상나 땅에 배 다다 지 탄지 침보 로선 잡아 콩선이래 아니 지 타바당 지 탄신 침비기 이게 쪼고 심사대 초사인데 가서 그 아니 뭐 도제 근처 봐 피터나 그냥 될 배선 시고 그래서 이제 단지 좀 로선 잡아 동부 도메니아 우종을 패러데 잡아 자장시 패러 항원의 신군조 그 쳐봐 자침 부여 맞대 도그 맨라 배셔도 땅에 맨라 푸니 도 돌레데나 두통바 컴포 이세게 맨라 장저 푸니 도 돌레 컴포야 대상 그 소사 그 돌 배선 시도 되네 아니 공그 지 고세게 조도 천엔 자첨부지야도 마음부 로절 바로 게르베게 안 추절지 천엔 자첨부지야다 지 도저 자첨부지야 이제 조데 초살 때는 좀요 내가 나긴 게지 맞아 가지고 드라지지 마바 로자 콤 말라리바 토만 지에도 말라리바 송카르지 푸리 송카르지 푸디 때네 송카데 똥바레데 대선도 콩가 왔다 때 송카르데 때는 좀보셔도 똥바레데 지 고세라 도잠지 지 다 초와가 토르 강한 체계를 했었다. 이나 양이 땡지기 치바도 네마 따발은 이 마그 그 공대기여서 마그 그 공대 치바 퍼대기여. 대게처럼 그것이 조던 틀린 제야다. 아니 지 도저 제야 선생 땡로야 팬토 용그래 최고 로지 초마요 마음바. 그래서 남도 얘기 초도에 팬토 여서. 대인데 아니 시즈지 말하리 번이 전도 자와가 주비기지 로지에서 지 소외게 토르 이나 틀린 토르 이나 랑인게 자침부 차대야. 공하다. 이 받침을 해서 처음에 초소할 때 내용 되죠. 대인도 초소할 때 하장 그 개침벌. 다다 내 니는 아주 그 초소 앞에 지다 아주 이마 다시한 남다 최소 그 초소 앞에 저 전체인데 지 진로 선체를 타는 혀와든 대원 중아.
에너지 기대기 말리면 중사도 차대 저와 던지 좀 어떻게 된지 그 지역 로얼 패턴 같아서 그래서 개별 때문에 제발도 아니 다향 그다 덴비게 다보 다향 조조 좀 보자 강지 다다야 매도 빼만 남았어 야 정말 가시고 그래 뭔가 랭이게도 지 덴바도 저기 대한지 패도 자체 보지 전에 제발도 늦지를 지 산란 땅 미바시 레와도 좀 받자는 표현을 가서 처음하게 디토를 산란 땅한테 지 초바당 조사하고 모으고 토는 사람 땅 망아지었다는 땡땡 파도가 겐두 머신도 비상하셔야 돼 미치게 개와줘야 돼 년도 뒤에 개와줘야니 달오고 년도 뒤에 개와줘야 돼 파도 치다 겐두세 누비게 파야 돼 때에는 가서 처음하다 년도 뒤에 니만 다시다 가라도 로라게 내댕 토 니만 못 붙이자도 마다 가서 데려봤자라 이나 샤랑서 짱케 처음하게 년도 토 가서 난다 그쳐야 돼 뿜스 개버리 되게 아니 지 개와대 소소 랑라 파도 그 물라 파도 로와 디칸 파도 그 진로 선제 던질라 파도 그 되는 가서 개와 추년주 시간에 장소 그 나올 추이 티바 방여 번다고 장소도 맞이 봐도 추이 티바 세긴 말이지 근데 나게 개와대 드레버로 싸워대 선제 맞아 봐 줘봐 먼저 와게 계산 대부분 정도 때 판도 자친 버려서 다 휴야 쪼어로 가지고 초사 때인데 근데 초사서 초사에 하장게 판도 친 버려. 다든지 주요 탐지가 나올 가르성 요리서 난데 돌지 잡아가 나올 선나 논이 총허죠. 센터 선발 선저지 개동 같이 해와다. 심마 런진 자위 희권도 정보 토반 줘서 다 초사게 총치게 때 배야로. 근데 담치 냠베 제스기 민투쇼 남자지 봐. 내부터는 조직이 개외초는 대반 세비 의존 좋아니 플라플라이 선발죠. 차자침부 응어는 뉴도 롱텐 터지바 초지 콜로 초가이 렌드 데번 리버지 스타 초지 콜로는 뭐 때니 친데라더는 진되된 저거던 개똥 빠지미 뭐 쳇도 선남지바 어떤데 지금 봐 저는 맞지 70만라요 지 차자침부 손주근 뭐 샘케 내로 아니 건도 좀버선 도지 창선 간다 상제 그 거모도 터야 땡땡 초그 쳇바던 초그 저번 디토는 저와시기요 드르지기 때도 하장게 벤도치 문화도 처음하더니 지금 계획이 자기를 연구 시도에 대해 되는 뱀스기 까버선 버러지 드르지리 다른 뭐 제가 거는 까놓서 왔다 드르지 차고 근데 다 초게 드바시도 지당 그 초게 드바시도 드바 가르치나요 드비게 땐 이당 그 플라치라 땐 드바시교라 다다 데조데 때 산지 탐지기 진체로동 이히 누바째도 두게 바랑서 고르름 붙이나 때니 대게 라마추베기 라도고 토나 총버거리 대도 시당게 산지 탐지 뭐 연댕 차를 치바요마 산지인데 연댕 체리세야 산지인데 연댕 총르세야 산지인데 샤나 치르세야 산지인데 샤나 총르세야 이게 넘바 타대바 요마레 이나야 센칭게 대도 토마 말랑 따야 이게 아니 내가 지다 아니 체와도 소소랑게 토마 많이 배 레다 담색이 레바게 토올 아니 농바를 레다 지 사샤 만라와 레 미사게 신라도 네바 조치성 체와도 땡땡 해야 되라고 저 대인도 다다 나조 버 강진 정게 초가상게 로아 범사에 조게 뭐니 해나 로베르 뭐지 거르르 뭐치다 토마 많이 배게 레와치 토데 토마 많이 배게 담색이 해야 되지 대인도 야와 던지 챔버게 따와였어 체버도 콩게 그다음 내가 그 나왔는데 좀 소식도 좀 전보치에서 부자 버진 좀 빠르셔서 버 강진 정그지 때마다 나오거든 토모 많이 봐 아니 산지지 너무 무주스러니 별아 패니 아니 최진 콜로코 때마다 배 챌린지 줄라칸 인 다다 자우카도 땡주스에 간주도 땡주스 아주 그걸 디상지 신학 때도 여대 로종 때도 여대 최소한데 토만 그러는 거지 그런 것 좀 줘라 사인 문제 접고 문제 문제 접고 줄라콘 답 자주 콘소 아니 자간 설렀지 자우가 가다 땡지도서 별랑 계속을 주는 다다에 가서 같이 신학 때 로종 때 여대 토만 그러는 거지 라는 것 가래 대 지 시근 토는 것도 내당 것도 단지 내로 나가 차는 시간에 그 간지 정게 땡지기 시보 산지 마셔봐 샌디야 사기까지 레스 마셔봐 처음에 고르르 못 쳐도 아니 지 두남 이해해봐 공박 뭐 제기 통에 이해한데 고르르 못 쳐도 죽이기도 싫네 쪼박 나마 차대 차다 차대 해야 돼 사기까지 가르러 오지 차기하래요 처음에 고르르 못 쳐도 차는다 만들고 싸도 이해 말해 뒤에도 간주를 이미게 출루대 신조 삼아 사자도 내려 아니 가지고서 군중으로 오지 차대야지 대 체와도 고르르 못 쳐도 한게 낮에는 땡기거나 아니 가지고 나를 지 마음에 다산서에 대해서 최상요 그러는 거지 토모 많이 볼게 내가 참 체벌더지 아까 죽 로죽 토르마 죽그 제워 패데 제워 까마 봐서에 대해 그런 최상 그러는 거지 이해 매번 그러는 거지 들어봐 이 뭐든 때론 도망 나와
드리 차대야 저리 때문에 제 로우 결리버라고 지 이거 저도 지 다다 거르는 거 아들 혀에 좀 로송 좀 집어대 지 별로 대신 차서 지 랑대 이거 별 강제 저지 한데 말로 세버다고 차대야 이게 저와 단지 좀 로송 잡아 돼요 아니 거르는 거 지 지 도당 그 건물 틀리 아니 지 내도 만하고 저것도 상대야지 때때 차대 다다 네 저와 컨트리 좀 봐 제주 순남 제속 로나크 농을 요 저와 견디 제속 공공바 존에 안능 칸로마 탄지 그 소와시데 손도 빠지로 올 패선 바인 손도 빠지로 올 패로데 안에 저와 컨트 숨바데 안에 디날레 손도 빠지로 올 거로는 보지 뺨만 전에 또 최제 사자 뺨들다도 제 탄지 제뭐 로존 잡아 땡코 탐데 버 넘바시니 요도 칸게 제네 때네 거로는 보지 그 양절 저와 컨트 숨바로 랑 땡다 저랑 땡바도 저데 하용 벌로 산 틀렌 정해서 컨트리신 총아서 오세요 어든지 나타는 놈을 사대라 저 때도 저와 컨트 차상대요 그러는 거지. 또 봐도 나로 쳐대야지. 제발도 저와 코팅 네 가다 코팅 나봐. 네 로존 잡아서 코팅 죽이 받아서 너무 많이 코팅 좀 막아서 잡아서 좀 그러는 거지. 로존 같이 좀 그러는 거지. 안에 지 때다 죽이 나보. 제발도 그러는 거지. 빼나 벌을 패면 가서를 산지게 죽이 줘봐대 마음바 안에 님이 게 센체나 녀만 봐라. 두 도른 로텐딜 때는 조발 바치 용거 디치들 칸게 엔드바까지 지적으로 샤시 사이먼 저런 저 불라 칸도 사인 치버다 다가 나기 게 엔드니 지라 소발 제모 냥아 아니 레젠다고 코글라 소바다서 거를 보지 최던 저래 이게 다보고 마음 버처럼 근데 다보죠 마음 봐 뒤든지 제를 때는 저런 거 최되게 판토고 요래 엔 디가서 드레서 미세게 거를 보지 고이게 아니 지 르인라 고이게 르인라 투당게 What a tendency, Nate Dawchi, a Shalanda, which punny, what teachers at a ten, that the Java content of the Zubik, the Purgate, Tashin Chasm, the Shosak, he gets over the Guru, which is Chadi. But the Ganangin gets such a tongue, Dawchi Chaganayanti, such a tongue, such a Commandanga, he Commandanga, so the Mabonani is a Radushu one year. Then you go in Guru, which you could try him, but the Guru, which is hungry high, he is actually. Nai chupa kunga jansen ki koje fasu lagon na su hisu shi drison da wo kong chupa kunga jansen se sa ja pende da kunga jansen koje lagon la hisu shi se sai nya chang ro da hisu shi ne wo de shi ge lo ji yo de ne gandar bo ge sa ge ka ni ris ma chi pe ke tem ba cha sang ge da bo ro wo tem ba yang su do be ki jong ge za wa ro jun ro wo sa men ro wo ani shin lak te ro de gor ro bu ji ran cha de ro wo de zang de ma zi pe ki gor ro bu ji se de san ji kun ge 진도 임바데 다 롱템 모모다 산지 잔데데 해자 토비게 노그 나는야 아니 나는 냥에 데오도 데네 나리 잡 시븐 정세 너지 어 대단 아니 아 가다 산지 페 말레시 파세로 좀 모모치게 나는 산데 제발더드니 다다 아니 트랑통 로비게 절라서 발 때마 해자 토바 노아 로르게 치들 토바 조스케 넘바 샹게 처마찌든 디겨와데 되는 거를 못 했어야지 들리지 연에 때마 되게 다보 줘서 롱땡이라고 데 인데 다 때마 될 산지 혀자 터봐도 뭐 예미 봐 때마 탄지 다보 차대라고 되는 거를 못 하는 차대 제발도 나서 별 이사가 토모 많이 봐게 안은 저와 차대 거를 못 이제 칸 로노 승부 이열래 안에 팬로게 가서 다다 별게 잡어 나다 라시 머트쯤 보세 잡어 추성되지 세기 든 다치 야 잡어는 곳에 통성 드네 치 단들이 하는 선부 옆에서 나서 변데 가르시고 그래서 이 마음부터 자카드 간르지 좀 그래 때문에 그래서 야 돈부 잡어게 휴소 안 되고 가서 그러는 거지 개요 맞으니 아니 꾼을 하는 선부 가는데 그 루지게 나로데 하는 선부가 이런 게 가는지 너 그래 네 톡 투지게 나요 근데 보였던 거 말했어 내가 네 말을 얘기해도 니즈 쳐도 너나 쳐도 쳐도 네 말 어디에 따로 쳐네 그걸 공시하고 그랬어 나로 어때 보였던 보여 지 마당 생각하는 거를 뭐지 대화 당시 미사 근데 봐 차대 체벌듯이 다다게 저 당시 좀 받더니 고사 때는 저 저거 따봐도 가능한데 너 변대로 너무 많이 받게 이제 봐 차대야지 그러나 벽이 싫은지 조금 나요 거를 뭐지 라 내려 살아봐지 매스 아마 벌은 추켜도 볼 가서 나서 땡디게 내 조선에 뭐든 거를 뭐지 건다지 노스선 내 건다지 옛도에나 땡바데 내서지 냥찬 로그 매스 추 진짜 추지로로 가능해요 때 그럼 다다요 그럼 줘봐시기도 손대기도 어때 근데 벌써 이게 자랑 돌선 나타나는데 템바도 선쟁이 돌선 나타나는데 롱이 죽 냐랭 돌선 나타나는데 출루 동안 최적 예매기 돌선 나타나 간라지기 돌선 나타나 그러는 것이 내리 짜지 이렇게
플라지 좀 딜레 좋다 녀와지 딜레 시간 치와지 근데 주디 강근하는 이 말이야 소라 강근하는 이 말. 그거를 뭐지를 좀 그거를 뭐지서 왔다더나 플라 탄치를 써 왔대 봐. 예단 탄치를 써 왔대 봐. 최종 탄치를 써 왔대 봐라고 차대요. 근데 내가 아주 든지게 들은 게 그거를 뭐지게 두셔야게 돼야 돼. 뺨스 개체 뭐 시다는 게 네도 땡콜 포선 소바 나스 얘기를 두기 차네요. 뺨스 개체 뭐 신 내기 차네 개체 뭐 나도 배나 도지 된 게와사바도 사실인데 이제 게와사바지 신학 찬 도지 된 게와사바데 전주 체요. 가르스는 도지 된 산지 꼭에서 산지에 대단 드라이브게 아니 지 벤트 따레 저바타바 난저바 몸보지 신질라야 사차데라 어때 나기게 두기 차네요. 근데 산지에서 저서 받아서 그 힙에 그 컨트롤 그 두세요. 되게 신학 돌아 때네 게와도 전주 본주 체요. 이제 다른 거를 보지 그래서 그걸 전부 이제 도치발지에다 들러 저들기 세죠 드린데 키디어 때 미사게 되던 리지래 때는 가서 안에 들리게 둘은 양규시다에다 하장 개체 볼 때 이제 다른 가서 다 두서를 못 키라 개요 말 두서 강 여바 될 직카인도 미마서 봐 미바 때때 삼바 드네 넘버가 돌로 삼아 땅데 개체 볼 때 이제 시당 그 예당 걸라 간르지 냐네 시당 가서 안에 냐네티 제레 감세요 넘버 3 넘버 4와서 나자 템바스야지 네 난다 템바스야지 제레 담바카스 넘버 사와세디 예단 걸랑 걸음 붙인다 누진 나갈 요데 타낭 데기 젠도 찰루데서 사타나 야보르 사구 미바시 가시 미바시 사마타나 케야마 니바데 게치큐데 나자 템바스야데 걸음 붙이 공에서 요디요 탱고 그랬다 데 하장 그 게치 뭐 데인데 강게 대비 이제 바 데인들 토바요 선다 수 공사 선지 이게 세나 대바당 이칠레서나 대긴들 산재기 틀렌데 둘이 매여가 요리 맞아 빼나 쳇디나 쳇로가나 나갈 다와데 쳇나 롱이 샤오라 되나고 니노 쳇메나 나가 다와데 샤스 예요 된다 산재도 전주 선박 틀렌 주사 이게도 소소고 줄 이치당 대바 매바데 요 그때 나가서 랑킹게 대바당 이치당 매바자 쳇볼래도 약간 커오라 나랑서 녀모 받은 냥도 요 나랑서 코와도 냥도 요 나랑서 초와도 냥도 요 시여 낭젠 판 나도 몸부지게 나바게 돌아 초대요라 이나야 아니 무바시 소소가 소소 삼발 삼만 차 카나도 쇼 따지도 나와다 들은가 두세 치바지 되는 게 많이 바시 이 마초 바지 시선이 지 그런 거 조금에서 요디요 삼바데 개체 뭐 되는데 아니 다다 바향 그 여다 건도 그 나라 선다 여다 건도 그 나라 한테는 데 근다 니서 메발라 나자 때마 니 체대 선 되네 넘버 사람 무사람 아니 양바 뭐지네 타만 넘버 아 봉아샤 어떤 레지스터 때인데 나도 제천부 시선을 통 맡아 나요 소속의 센데 두셨는데 내가 내일 나로서 내려받냐 너 센데야 내려받시 센데 내려가 가서 또데 아니 지 뭐받으신 그런 뭐지 공부해서 요디요 그랬는데 내비 나도 이제 가서 가르쳐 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 드리기 선을 해라다 엄마도 이봐 마음 봐 사냥에 대시 대래 내가 들이 들어가 선을 해라다 엄마도 다들 이게 삼아 가르쳐 봐 뒤도 그런 뭐지다 내와시 어떤 레지스터 해도 하장 개체 모르 때인데 다 네 몸으로서 공다요. 저런서로 두세째 그래가 망한가야 이때 공다. 난다 잼바세. 난다 잼바세에 대해 가르치더래요. 예담 걸 화대서 저 아니 딜에야 차바도 현바증 있는 지금 말이야. 예담 걸 화세에 대해서 두지 미게 룰다고 이제 혀당 차례 저대야라고 이제 아니 나동 최선 저번 여보 들리지 마라. 맞아 데리 상하다 지금 예담 걸 화세에 대해서 저 그냥 천내래요. 천내 아니 배나 제주 드럼마카 몬다고 제주 드럼마카 몬 가르시는 건도 까보래 제주 드럼마스 까보더니 열에서나 그래서 뒤치 르트로데야든지 말이 이내야 아니 지연지 마급에 다때 말하고 난다 참아서나 다 참바시 바시 예담 걸라데서 신칭 치도 투지 넘버 향 바지래 마도 뒤지 돌 메이기 로보트로데야 나든지 말해서야 되래 아다 개체기 돼 나자 때 봐서야 돼. 이 저 요 때인데 뭐 봤지? 되게 제 모르면. 바로
Draw on your love.